네, 저희는 지금 미국 서부 여행 한 달간, 정확히는 34일 여행 중이고요. 오늘이 4일째, 나흘째 여행입니다. 제나, 우리 어제 어디서 잤지? 어제는 화이트 샌드, 뉴멕시코주 화이트 샌드 내셔널 파크 근처에서 5시간 정도 더 가면 세도나에 도착을 합니다. 이따가 세도나에 내려서 간단히 트레킹을 하고 캠핑장으로 이동할 예정인데, 모자? 한국은 괜찮아. 근데 제일 싫어하는 거 좀 핑크색. 이거? 그게 제일 싫어. 할 거야? 저기 올라갈 거야, 제이나. 나도 그래서 이런 내가 거 좋아해. 트레일 걷는 거 좋아하는 거야. 이거 나도 이런 거 좋아해. 너무 좋아해. 자연의 소리. 꼭대기까지 올라간다고? 아, 벨라 클라임. 이쪽으로 가야 되네. 이쪽으로. 가자. 벨라 클라임. 선인장이 왜 여기에는 많아? 왜 루지애나 주부터 많아졌어? 어디서 올라가야? 저맨 꼭대기까지 올라갈 거야? 어. 어? 이렇게 무릎으로 하지 말고 발로 해. 발로 여기. 신발 11자로 이렇게 11자로. 오케이. 너무 크다. 아, 거기다가 이번 여행 무사히 잘 마치게 해주세요. 사고 없이. 제니가 마지막으로 이걸 가자. You can pet her if you want to. You can touch her. Just approach slow because she gets scared. Say hi, Sammy. Sammy, can you say hi? Can you make friends? Say hi. 와. Oh, good girl, Sammy. 이쪽으로 놓고 올라가. 아빠 도와줄게. You have a baby too? Yeah. Oh, so cute. It's okay, Sammy. You're okay. Good girl, Sammy. Oh, her paws are red. Really? All the dust, probably. 지금 여기 주차장. 할래? 되게 좋다. 어린 나이에 여기까지 올라오는 거 어렵지 않아? 마음을 비우고 허리 펴고 숨을 깊게 내쉬어봐. 숨을 받아. 다 잘 될 거야, 그치?
여행도 잘하고 가족 다 건강하고 공중부양가. 공중부양. 네 마음만 생각하라고. 필요하지 않아. 한쪽에다 아무데나 둬. 도와줄 거 있나? 어? 도와줄 거가 있나? 많지. 좀 먹을래 이거? 배고플 텐데. 조금만. 오! 여기 떨어지면 개미가 모일 수 있으니까 떨어질 수 있으면. 잠깐만. 내가 할게. 내가 할게. 어. 오빠 할 거. 어. 다 나왔나? 거기 껴줘. 그 눈 찔리지 않게 조심해. 그 밑에 아까 구멍 찾아봐. 여기 있다. 그 나와. 또 들을 준비 할게. 쪽. 말이 찾죠. 멋있죠. 말이. 쌀. 햇빵. 식량이다. 저기 좀 꺼지 다 됐나? 아 이거 봐. 볶음김치 맛있어. 야 이거 돌 너가 올려놓은 거야? 어. 이 조그만 돌로 밥이 되겠냐? 아니 그래도 엄마 이렇게 조그만 돌로는 밥이. 오. 잘 됐어? 어. 오. 밥을 너무 많이 한 거 아니야? 밥 너무 많이. 내일 아침에도 먹어. 아 아침에 그럼 차 안에서 먹으면 되겠다. 김이랑. 제니는 여기다 밥을 줄게. 어? 이 정도면 됐나? 이게 우리 반찬이 다야 이게? 부족해? 접시 하나 줄까? 이 정도쯤? 요 작은 거 갖고 올라서 나을 것 같아. 꺼내려고 했던 거? 응? 아니면 멋있는데 이거? 역사적인 추억이 있어. 제니 너는 물로 짠할래? 전복죽 할 필요 없어 그냥. 여기 캠핑장 어때? 진짜 좋아. 되게 좋지? 응. 깨끗한 편이야. 이거 엄청 깨끗한 거야. 상추. 일어나야 되는데. 일어났는데. 아침 6시 30분.
really love smoke. Thank you. Me too. Look at my hat. I'm helping Smokey. Yep. Yay, thank you. You're welcome. 긴장하지 마. 긴장하지 마. Hi. Hi. How are you? Very good. How are you? So fine. It's amazing. Oh yeah. Use the slide for a minute. Where at? My First slide. Yeah. Or some. You see where they're sledding over there? there. Yeah. Wow. Yeah. That. Can I borrow Yes. for Yes. Here. Use this one. her? Okay, thank you so much. Thank you. So. Hey Jenny, let's go enjoy. Thank you. You're welcome, sweetie. Oh. 앞을 들어. 앞을 들으면 더 빨리 내려올 것 같은데?